양악수술로 코골이를 개선할 수 있습니다. 양악수술은 위턱과 아래턱을 동시에 이동시키는 수술로 얼굴의 골격을 조정하면서 기도를 넓히는 효과를 줄 수 있습니다. 특히 아래턱을 앞으로 당기면 좁아진 기도가 넓어져서 코골이나 수면 무호흡증을 완화하는 데 도움이 될 수 있습니다. 다만 코골이의 원인은 사람마다 다르기 때문에 수술 효과는 원인에 따라 달라질 수 있다는 점 참고하시기 바랍니다.